的君王，你配得；尊貴的羔羊，你配得；征服死亡的君王，你配得；尊貴的羔羊，你配得；征服死亡的君王，你配得；尊貴的羔羊，你配得，配得，配得，耶穌，這是奇妙恩典，你的愛不改變，你竟會代替我，為我承擔十架，捨下你的生命，釋放我的自由。哦，耶穌，我歌頌你所做的一切。你恩典足夠一切所需，因你話語我相信，我等候你再次親近。因你靈我得更新，我在你腳前跪拜，在你腳前跪拜，再次我願敬拜你。你與我同行，你的光指引，佢聽，耶穌上帝乜恁惜𠊎。耶穌上帝惜全世界人，阿們。大家拍手分自家耶穌上帝，哈利路亞。來，自家齊齊來，講自家上帝聽，感謝你，耶穌上帝。 感謝耶穌上帝。 上帝恁惜𠊎，自家講弟兄姊妹聽。上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。大家聽，上帝恁惜𠊎，上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人，上帝恁惜𠊎。講自家弟兄姊妹聽。上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人，上帝也惜自家客家人，上帝也惜自家客家人，上帝祝福全世界人。 哈利路亞！ 哈利路亞！自家齊齊來講，耶穌上帝， 耶穌上帝， 惜全世界人， 惜全世界人。阿們。 自家信耶穌上帝人，每日都好日子，阿們。大家自家拍手分自家耶穌上帝，哈利路亞！今日日子最好个日子。自家來歡喜分自家上帝。今日日子，今日个日子，上帝分个日子，自家來來來歡喜。今日日子，今日个日子，上帝分个日子，自家來來來歡喜。在主耶穌裡來歡喜，在主耶穌裡來歡喜，來歡喜在耶穌裡，自家來歡喜，自家喜，來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜。今日日子，今日个日子，上帝分个日子，齊家來裡，來歡喜。今日日子，今日个日子，上帝分个日子，齊家來裡，來歡喜。在主耶穌裡，來歡喜。在主耶穌裡，大家手舉起來。來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜喜，來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜，來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜喜，來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜。大家齊齊來拍手，來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜喜，來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜，來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜喜，來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜，今下來歡喜，今下來歡喜，今下來歡喜，齊家歡歡喜喜。哈利路亞！感謝你，上帝，𠊎兜儕來感恩頌分上帝，𠊎兜儕恁歡喜上帝。耶穌上帝，感謝你，上帝，因為你在這，𠊎儕曉快樂，曉歡喜，上帝。哈利路亞！弟兄姊妹，𠊎請自家可以慢慢坐轉去。哦，上帝有你。哈利路亞！自家來感恩分上帝。感謝你，上帝。 感謝你，上帝。 自家準備自家个心，自家獻價來，自家來敬拜自家个上帝。哈利路亞！自家打開心，開心，自家來到面前上帝。 感謝你，耶穌。感謝你，耶穌。哈利路亞。哈利路亞。 耶穌上帝，𠊎來若面前裡。自家講上帝聽。耶穌上帝，條心自家來講上帝聽，自家來拜你。耶穌上帝，𠊎來若面前裡。耶穌上帝，𠊎愛拜你。耶穌上帝，𠊎敬拜你。耶穌穌上帝，𠊎敬拜你。 耶穌上帝， 耶穌上帝，𠊎敬拜你。耶穌上帝，𠊎敬拜你。 哈利路亞！ 哈利路亞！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 耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎來拜你。耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎愛拜你。耶穌上帝，𠊎敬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 拜你。 將手舉分自家起來。 哈利路亞！ 直接講哈利路亞！哈利路亞！自家手來交分上帝，上帝愛在你。 哈利路亞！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  自家從台灣唱，自家講上帝，他，𠊎來拜你。 耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎來拜你。 耶穌上帝， 耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎愛拜你。 耶穌上帝， 耶穌上帝 ，𠊎敬拜你。 𠊎敬拜你。耶穌上帝，𠊎敬拜你。耶穌上帝，𠊎敬拜你。耶穌上帝，𠊎敬拜你。 自家直接講哈利路亞！ 哈利路亞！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 耶穌，𠊎儕一條心來敬拜。 哈利路亞。 感謝你，主耶穌。 哈利路亞，哈利路亞。 弟兄姊妹來敬拜你。 哈利路亞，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 哈利路亞。哈利路亞，哈利路亞，哈利路亞。 哈利路亞。 哈利路亞！耶穌上帝，耶穌上帝，𠊎來拜你，𠊎兜來拜你，𠊎兜來讚美你。哈利路亞！Hinamaraya namasanaya labu. Hinamaraya namasanaya labu. 耶穌上帝，𠊎兜來若面前裡，𠊎兜來讚美你，𠊎兜一條心來敬拜你，感謝你主耶穌，感謝若个恩典，感謝若个愛。哈利路亞！Hinamaraya namaraya namasanaya labu. 感謝主耶穌，感謝你主耶穌，感謝你聖靈。哈利路亞！Hinamaraya labaraya namasanaya labu. 哈利路亞！𠊎兜恁相信你，𠊎兜一條心來相信你，主耶穌。在若个面前，𠊎兜有得救；在若个面前，𠊎兜身體得到健壯。感謝你，主耶穌，感謝若个恩典，感謝你，主耶穌，主耶穌恁惜自家。Urabaraya labaraya labasanaya labu. Sekaraya labaraya namasanaya labu. Hinamaraya labaraya namasanaya labu. 𠊎兜恁相信你，主耶穌有在𠊎兜儕个心中，主耶穌來祝福𠊎兜儕，分𠊎兜儕身體健康，有保佑𠊎兜儕。哈利路亞，哈利路亞！Hinamaraya namaraya namasanaya labu. 耶穌上帝，耶穌上帝。應該得。哈利路亞！哈利路亞！𠊎兜儕相信，𠊎兜儕無信弱點，𠊎得到強壯个力。𠊎兜身體有發病有壞忒个，在耶穌基督个名，今下得到身體健康。透過耶穌个鞭傷，每隻病痛个得到好忒，得到身體健康。 哈利路亞！ 有腰痛、胃痛，得到好。 阿門。 有頭那痛，有背，在耶穌基督名，你得到耶穌个福氣。 阿門。 有目中頭痛，得到耶穌个恩典，耶穌祝福你，耶穌醫治你，攏總得到好。 阿門。 哦，哈利路亞！ 哈利路亞！ 一切个感恩，一切个榮耀送分主耶穌。主耶穌有佮你个同在。感謝你，主耶穌。聖靈有膏抹𠊎兜儕。膏抹攏總這个細人，聽這个聚會个，在哪裡位所也好，在各儕各儕屋下，你有在𠊎兜个心中，有分𠊎兜儕分明，接這个話語。 阿門。 膏抹𠊎這僕人傳這个話。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿門。哈利路亞！拍手分主耶穌響響，自家講哈利路亞！ 哈利路亞！ Yes！吂有坐這時講這背後聽，正手左片，主耶穌恁惜自家。 主耶穌恁惜自家。 請坐，請坐。Shalom，大平安，大家好。大家健康，大家得福。大家愛健康，大家愛得福，都係大家愛戴masker啊。係到保護各儕，你保護𠊎，𠊎保護你，大家愛戴masker啊。𠊎相信自家照這政府个規矩來講啊，自家大大得到健康，屬於自家話得聽个人啊。上帝恁惜自家，今當晝自家能來到這參加這个聚會，都係上帝个恩典分自家恁大啊！𠊎兜儕相信，主耶穌毋識放忒兄弟姊妹啊！上帝个靈毋識離開你兜儕，除了你單儕離開佢。阿門。𠊎希望大家毋好離開上帝哈，自家愛有火熱个心來到上帝个面前，愛有辣火个心來到面前，愛有辣火个心來做主个工作。但係呢，因為到門背恁多人痛苦，門背恁多人吂識主耶穌个，佢得到這兩年半兩年个時間，得到這corona病，佢个生活變毋好，佢个頭路變毋好，佢个工作變毋好，搣到大家會變到無路行，開無想毋到路線來行，生理跌難，頭路跌難，跌來搣來搣去，家庭都也跌難，大家搣到相壓也家庭都也有，搣來搣去，大家頭暈腦膨，大家搣到頭暈腦膨个講，大家會變成得上病。麼个病呢？這心虛病，恁多人得，佢日日日過日。但係𠊎愛講兄弟姊妹聽，今當晝你兜來到這兜个位所，甲有聽這客家聚會儕，你兜儕最得勝个人。主耶穌保護你兜儕，你兜儕無路行，麼麼个毋順，主耶穌開路分你兜儕。最重要呢，得到一个快樂，得到一个平安在心中裡底。阿門。自家人生世間裡底，你得到全世界个財產，係心肝肚無快樂、無平安，恁多財產都無用，等佢冷，睡目毋落覺，睡目毋尋覺，係無呢？係講自家較食較用，有做有賺有麼个，毋會講該少人鐳，這少人鐳，毋會講無路行。主耶穌開了門自家，有賺有生活做，有得到佢个平安，有得到佢个快樂，有得到佢个安全，贏過全世界个財產。係無呢？愛睡目放下去落覺，哈？愛睡目放下落覺，了講來講去就倒轉，自家兜儕个腦屎愛重新。生死，世間裡个生死， memang自家無本事攔佢恬，但係這个生死𠊎愛分佢落𠊎腦屎个，落𠊎心中个自家个牽。哈，𠊎毋會分佢落到𠊎腦屎裡，毋會分佢落到𠊎心中裡，佢都滅𠊎毋到發病啊。Asal𠊎心中來到上帝个面前，上帝个話語講，心中个快樂都係最好个藥。阿門。到最好个藥來講，麼个病痛都來毋前，係無呢？啊，上帝惜自家兜儕啊！希望自家讚美上帝之時，自家愛真正一條心，一條心來榮耀佢，一條心來讚美佢，上帝有到自家个心中。呀，上帝毋愛自家兜儕人類苦難，佢毋愛自家兜儕有苦衷，佢愛分自家兜儕快樂。Makanya為著這个真正佢分自家快樂呢，佢上帝佢都愛來到世間，死在十字架，擔自家个罪，擔自家个錯處，使到係儕相信佢儕，自家得救，一切个錯處，一切个罪被擔忒，自家變成獨立个人，自家變成得勝个人，在佢个面前，這个罪毋曉拖自家了。阿門。這係上帝个方面，自家得勝个人。阿門。得勝个人，大大有快樂。阿門。哈利路亞。啊，無得勝都無快樂，佢都看毋到哦，係無呢？自家得勝，自家个這下一日過日个思想，恁樣變轉來，痛苦，自家變過快樂。係無呢？有問題，改變到無問題。但係呢，問題你想乜毋有妥當，係無呢？你樣般人想，樣般人激，樣般煩，乜毋有妥當，種種交分上帝，託上帝个力量，分𠊎一隻能力來對付這个問題，這正對。阿門。哈利路亞。OK，在馬太福音15:22節。馬太福音15章22節，這个都係仰般講到，該意思有隻這个迦拿地个女人，在該个地，洗，洗係啥呢？洗上帝。上帝大衛个倈，差過𠊎，佢講。Matius 15 ayat 22。但係佢洗上帝差過佢呢，上帝同情𠊎講，差過𠊎了，上帝講，同情𠊎，但係呢，接下來講呢，佢講，吾个妹子落到幾恁痛苦。聖經肚个妹子乜痛苦，乜有問題，係無啦？但係有問題之時佢洗上帝。你請問你隔壁，你有問題之時你洗係啥？啊，佢个分別跟你哋，係無啦？Memang好，洗若老公，洗若老婆，講佢知愛用个得到樣困難咯。但係自家第一个，洗自家个上帝。洗老婆、洗老公、洗自家个子女，講一定會得到樣个困難，memang好。Tapi佢曉勸自家，自家來到主，交分上帝，求主耶穌分自家力量，分自家來過這个問題，過這个生死。阿門。哈利路亞。這隻妹子啊，佢有痛苦啊，佢个妹落到邪。佢洗主耶穌，吾个妹子落到邪痛苦，接下來呢？但係主耶穌佢講啊，第23節啊，主耶穌千萬無答應佢，無回答佢。佢洗，佢求，佢禱告，主耶穌無回答佢，係無呢？耶穌無回答佢。然後呢，厥耶穌个門徒啊，耶穌个徒，厥个學生个門徒啊，來講佢，講耶穌知，喊佢走樣。毋知佢像樣洗吵人咯，係啊，往時耶穌一出門，有厥个門徒恁多人跈等，係啊，啊，這个迦拿地這妹，厥妹子落到邪，佢來洗主耶穌。佢這主耶穌个門徒生氣到搞吵落去了，padahal主耶穌毋會試著搞吵。上下自家就係哇，係啊，吂毋係洗你，你就試著吵鬧到你了啊！毋好像主耶穌个門徒呀，佢洗主耶穌，主耶穌無回答佢，但係厥个門徒，佢講，佢也講厥个主耶穌聽，喊佢走樣，該蹶該蹶麼个，該蹶麼个吵人，係啊？啊，主耶穌無回答。𠊎愛講兄弟姊妹聽，主耶穌無回答个，毋係講主耶穌無聽。今晡日阿姊、阿哥、阿叔、阿妹、老弟、老妹，你禱告，你求主，或者求若个問題，若个生死，求若个病痛，求了一日、兩日、三日，主耶穌無回答。一隻禮拜、一隻月、三隻月、一年，主耶穌吂有回答。主耶穌吂有回答，毋係講主耶穌無聽若个禱告。阿們。可能自家禱告了恁久，還無得到神蹟，還無得到身體健康，還無得到開路，生活恁無，頭路恁無，甚至還吂改變，禱告了恁久。你禱告毋係講主耶穌無聽若禱告。佢吂有回答，毋係講無聽若个聲，你聲佢个，你求佢个。主耶穌有聽。阿們。這裡第一經當中个講到啊，本本自家愛禱告。主耶穌吂有回答，本本愛禱告。毋好恬若个禱告。毋好懶忒若个禱告。你求主个毋好冷淡，再求，再聲，再禱告。因為主耶穌吂回答，毋係講佢無聽。阿們。成下主耶穌吂有答應若个禱告，佢愛練若个信心，佢愛練若个耐心。看你還愛求𠊎無？看你係真正一條心求𠊎無？看你係真正一條心希望𠊎無？看你个信心係真無？阿們。佢吂回答，毋係講佢無聽，佢看若个心。講若隔壁，佢看自家个信心。看自家个信心，看自家个耐心。看你禱告夠耐心無？阿們。但係𠊎講兄弟姊妹聽，主耶穌無回答，佢毋係無聽，佢一定有聽，佢个時間一到，佢一定醫治你，一定祝福你。拍手分主。阿們。佢允許自家个禱告吂回答，佢愛看自家个信心夠真無？看你有恁樣个耐心無？成下自家人來求主，來到聖堂，毋曉好欸，講若个主耶穌恁sakti、恁厲害、恁叻，會無好个禱告。主耶穌，你求主耶穌，毋單淨講愛聖堂。屋下哪位都好，你求佢，佢有聽。但係佢吂回答，毋係講佢無聽，佢个時間吂到。佢看若个耐心，看若个信心，看若个盼望放哪位啦。成下自家人恁閒，三兩日吂回答，嘿，無做，求過別樣。啊，這都錯。阿們。哈利路亞。無回答个，無若禱告个，吂好恁吂改變若个信心，站穩。因為能夠醫治自家个，單單這个上帝，在耶穌基督，正能夠解決自家人類个問題，正能夠解決自家人類个病痛。醫生可以強，但係醫生係啥做个？主耶穌做个。Berarti係啥个強？主耶穌个能。阿們。哈利路亞。這个機memang恁強，這機，HP memang恁強，但係佢比人係啥个強？人个強kan？啊，但係造人个人都係上帝係啥个強？上帝个強。阿們。Makanya自家壞忒，自家又毋妥當，愛去為主咧。造自家个。佢知，阿位个筋骨打結，阿位个筋打死結，阿位个筋偏到，佢曉佮你个，asal自家來到佢面前，耐心求佢，專專个信心求佢，佢會解若个打結个春。阿們。哈利路亞。也可能若思想會打咕咕打結，醫生擎手無本事醫，上帝下手醫你。阿門。哈利路亞！自家个上帝，生个上帝，就係自家人生，你毋會跈主耶穌个路。主耶穌講，毋好來想恁多，你點點愛想，你來啥个決定？講若隔壁个，你較單儕。阿門。係無呢？係來啥無生事个，無問題个，謝謝，今日歇到。𠊎這兜勸講，你嘛都好好無生事啊，一樣有生事。但係有生事之時，有問題之時，𠊎毋會煩个咯。𠊎个思想个正上帝个咯。求主耶穌分𠊎力量，過𠊎个問題，過𠊎个生事，過𠊎个病痛。你正若問題咯，正若生事咯，正若病痛咯，有效果好無？毋曉間。好，讓𠊎討上帝个力量充滿落𠊎心中，分𠊎來撿過去。阿門。哈利路亞。啊，makanya，尋到這个上帝，無salah了。但係呢，因為佢造天造地个上帝，自家有世間个，這都係上帝造來个。這天地有，也係上帝造來个。Makanya自家尋到這上帝，對了。這上帝係佢無來到世間裡出世變成人，無一隻人尋佢得到。但係佢惜自家人類，佢知自家等來這生路，等來這得救个路，佢同情自家，惜自家，佢毋愛自家死到得到地獄，佢來到世間，出世，安到耶穌基督，死在十字架，翻生，來儕相信佢儕，得救，得到永久个生命。阿門。從自家去ун煞暗个路，佢帶自家轉光个路；從自家去這地獄个路，帶自家轉天堂路。因為上帝，全能个上帝。自家人無本事尋佢得到，尋毋到。你毋知位啊，上帝係佢無來到世間裡，係佢來到世間，自家正知哦，這隻上帝佢介紹出來，安到耶穌基督，全能个主。阿門。哈利路亞！今當晝兄弟姊妹來到這尋主，毋會salah。呀，啊，接下去呢，第二个啊，本本毋好離開上帝，答應，禱告吂答應，毋好離開上帝。越無答應自家越黏穩，越無答應自家越近上帝。阿門。越無答應，吂个答應自家越親密佮上帝。仰般人親密？來讚美佢，來敬拜佢，來禱告，來思想佢个話語。馬太福音15章24節仰講到：頭先佢無答應佢，耶穌無答應，佢接下，耶穌接下去應，耶穌應：「𠊎派來分這个以色列个羊。」意思佢派來分以色列人。呀，頭先這迦拿个女人，佢毋係以色列這班个意思啊，別班啊。佢講：「𠊎派來啊，𠊎定派來啊，毋係分你，𠊎分這班人，毋係分你。」佢講。但係這妹子仰般講到，啊，這tetapi這句話啊，但係佢講，頭先佢講，毋係分你兜，分𠊎這班以色列人。這妹子，但係，但係个話可以batal，就佢耶穌講這句話，但係佢講啊，但係這个女人啊，越近敬拜。反正你無答應，反正你講毋係分𠊎，分這以色列人，但係佢來到佢个面前，越拜越近，越近berarti越親近。兄弟姊妹，禱告上帝吂答應，求主吂答應，毋好離開遠，毋好越遠，越近，越讚美，越敬拜，越禱告。阿門。哈利路亞。啊，自家看接下去啦，因為自家越來越近，越禱告來講啊，𠊎相信上帝个時間一到，佢答應自家。阿門。哈利路亞。第二个來講啊，愛越近哈，毋好離開哈。第三，馬太福音15章26，耶穌答應了你哈，tetapi Yesus menjawab，耶穌答應。Tidak patut，毋應該，這个老弟以色列roti咩，自家裡面飯咯。係講个rohani，講个靈，講咩福音咯，个得救咯，係啊。佢講啊，耶穌講啊，這个得救準備，disediakan bagi anak-anak。分个以色列人呢，這得救分你以色列人，分這班人，毋係分你。這飯分這班人，這roti分這班人，毋係分你。呀，毋應該賞分狗啊！這个福音講啊，兄弟姊妹，看起來每每機會，安靜間，毋應該賞分狗。哇哈！𠊎知道係你兄弟姊妹來尋阿平禱告，𠊎你兜狗啊，出去！𠊎會分你兜殺你忒，𠊎知道，係無啦？係啊，這耶穌講个麼个？毋應該分狗。𠊎知道係往擺自家在耶穌，佮耶穌共下个時期个人啊，pantasan你釘salib，恁清楚，麼儕求你，罵人狗，係無啦？啊，這耶穌个奇妙个話，但係佢會罵你狗呢？看你个信心，看你个耐心。呀，一樣提醒，耶穌吂答應，看你个耐心，看你个信心。這下這隻迦拿妹子啊，分佢講，毋應該摎分狗，看你个信心到這位置。若細貨落到邪靈，你來求𠊎，你𠊎講你狗，看你還會求無？看你信心在位。一樣兄弟姊妹，若个病吂好，若个生死吂妥當，吂答應，看你還會來無？看你還會求主無？接下去27節，這个媒人講，這女人講，著，上帝，著。接下去啊，27啊，著，上帝。但係狗食个主人跌下个碎。意思這妹子講啊，無食滿滿一碗飯啊，个碎飯粒也好，asal得到好，asal得救。耶穌看佢个信心轉，這隻女人哩。這roti無分你，但係食个roti碎也好，佢講。自家愛有樣信心。耶穌吂答應，吂好，吂得到好，吂得到開路，毋怕主耶穌，吂開路分𠊎，吂答應𠊎禱告，但係𠊎本本來愛讚美你，𠊎相信有平安就好了，有快樂就好了，有開心就好了。阿門。哈利路亞。像這迦拿女人个信心來，吂答應一樣來，吂醫𠊎病好，毋怕，得到若个，樣个讚美你有一滴滴快樂就好了。一滴滴好了，毋使講得恁完整，有滴分𠊎歡喜，有滴分𠊎快樂就好了。可能今日就恁重个生死，恁重个問題，這下來到聖堂，讚美上帝，求上帝，屋下禱告，求上帝，吂答應自家好千萬，有心中个得到一滴滴快樂就好了。一滴滴開心就好了。阿門。一滴一滴慢慢變無極。麼意思？今下得一滴，少到一滴，慢慢來，得來得去，變大洞。好千萬，得到千萬。阿門。講一個別的愛耐心。信心毋好弱，耐心毋好弱。阿門。哈利路亞。Berarti第三，毋好投降對於攏總一切个情況。這隻媒人分佢罵狗，犯了你罵狗，犯了你罵臭人，犯了你講罵開，佢毋會投降，佢無退步，佢越來越近，越前，自家愛有樣个信心。犯了你有好吂好，犯了你得到神蹟吂得神蹟，越來越近。犯了你佢兜外背人會講，欸，上聖堂也吂有好咧，若病欸，上聖堂若个生理，若个事，若个工作，吂有過好咧。欸，你來求主，無看你有過好咧，毋好聽，再前再近，再求，毋好投降，越來越近。當然啦，因為你知係加一步，也加兩步，神蹟顯出來。阿門。可能會加一步了，可能會加兩步了，該像該無來問使徒們，一定開開，自家聽過。麼意思呢？你知無該一步無？該兩步無？噗一下好忒去，噗一下人家分空頭生活，噗一下人家鬥空頭分自家，頭路、工作。耶穌惜自家。阿們！阿們！耶穌照顧自家个子孫，耶穌看顧自家个子女。可能這下自家禱告，吂看到自家个子孫得到顯出有神蹟。過3年，過5年，過10年，自家个子孫發現出色，有成功做生事做頭路。阿們！因為主耶穌聽自家个禱告，從這下聽。一樣，自家吂得到，但係呢，這下𠊎講兄弟姊妹聽，自家自家有做了老人。這自家个倈，有兜吂做老人哈？有兜吂有細伙，這自家有細伙个。自家个細伙，這正10歲，佢行前呢，爸爸爸爸，阿爸媽，𠊎愛摩托fit，恁樣騎摩托fit分𠊎啊。自家有本事買分佢。但係自家做老人儕有買分佢無？吂敢，但係呢，會傷害佢，吂曉騎，吂有心，吂夠歲。無緊，自家禱告求主耶穌，吂答應，上帝最知最好个日子來祝福自家，來顯出个神蹟分自家。佢最知，啊，每個時間分自家得。阿們。佢个知，佢驚死，該若个所騙到个，該若个思想騙到个，佢个知。阿們。但係自家毋好投降，越來越近，越前，越敬拜。阿們。哈利路亞！一滴都毋好退步。接下个一節，28節。耶穌答了，答了哦，耶穌答應了哦，28節哦，經節尾顯出來。Matius 15:28, maka Yesus menjawab dan berkata kepadanya，耶穌答應講佢知。耶穌答應你，今當晝講你知，兄弟姊妹。阿們。哈利路亞！佢講麼个呢？接下呢？Hai ibu，hai阿姨、阿哥、阿叔。哈哈，哇，提升到今無退步，若个信心恁大樣。因為自家無退步，因為佢越來越近。耶穌講若个信心恁大，若个sabar，若个耐心恁tahan，若个信心恁耐，若个信心恁強，恁大。你看佢講這，ibu知啊，講這啊，妹子知啊。Maka jadilah kepadamu seperti yang kamu kehendaki。若信心恁大，像你愛个你得。你愛身體健康，你得。你愛若所騙到个，你得。你愛若生活毋好个，求佢毋好退步，你得。啊，三若信心夠大。阿們。你自家講若信心大，佢得像你需要个，你得。都像你需要个，都像你合意个，你得。今日來得身體健康，若个信心，醫治若个信心，醫治若个病。阿們。接下去，dan seketika itu juga。霎一下，當个日時，佢个妹子好。若个信心大，當个日時，霎下，若个病好，若个問題好，若个頭路好，若麼个好，拍手分主耶穌。阿們。哈利路亞。第一麼个記得嗎？毋記得。本本愛求，雖然吂答應，再禱告。第二，越來越近，毋好離開上帝。第三來，毋好投降，毋好退步。第四來，有大个信心。阿們。拍手分主耶穌，𠊎請這高琴家鼓上來，自家自家企䟘來，兄弟姊妹。自家个頭戴這位置，世界記得，這下个日子毋係恁該過，這下日子毋係恁容易過，但係相信上帝，一定上帝帶自家去得勝个路。阿們。哈利路亞。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。 大家一條心來到上帝个面前，講佢知自家需要佢，講佢知自家希望佢。自家有恁樣个信心希望佢，上帝能做佢个神蹟顯出分自家。 所以講上帝啊，上帝，𠊎真真愛你。 上帝，𠊎真真愛你。 係無你， 係無你，𠊎真真無意思。上帝，𠊎希望你。 大家來希望主耶穌，因為在耶穌个方面有前途，在耶穌个方面有得救，在耶穌个方面有得勝。今朝呢，兄弟姊妹，阿姊阿哥、老弟老妹，有得到病痛，有得到痛苦，來一求上帝，一求主耶穌，一禱告，佮主耶穌討身體健康，討主耶穌牽帶若个問題，牽帶若个道路。一來愛一近佢，毋好離開上帝，毋好離開主耶穌，毋好離開上帝个恩典，毋好投降，一切个情況毋好退步，麼个危難都好，自家毋好退步，愛有壯个信心，愛有大个信心。𠊎相信主耶穌顯出佢个恩典，顯出佢个神蹟，分兄弟姊妹得。𠊎禱告，兄弟姊妹有問題、有病痛个人，你也得到上帝个恩典，得到上帝个神蹟，在耶穌基督个名你得到。跈主耶穌个路，自家。跈主耶穌个路，加一遍。跈主耶穌个路，拍手分自家个耶穌上帝。感謝你，主耶穌，你有膏抹𠊎兜儕，有分𠊎兜儕身體健康，有祝福每隻𠊎兜得到你个力量，有牽帶𠊎兜儕在社會裡歇到，有保佑𠊎兜儕從各樣各樣个病痛。𠊎相信耶穌全能，分𠊎兜儕得千萬。感謝你聖靈牽帶這个客家聚會到這為止，但係若个話語永久在𠊎心肚裡生，𠊎顯出若个話語，顯出若个愛，分人人好看，分人人好得，得到耶穌个名先過去。 阿門。 兄弟姊妹，自家个客家聚會到這為止，自家來擎手，雙手擎䟘來接上帝个恩典，主耶穌个平安，主耶穌个快樂，主耶穌个愛充滿落自家个心中。佢啊个愛做出分自家看，佢死佢復活，使到每隻相信佢儕得救。聖靈有佢个同在在社會裡底，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，得到上帝个恩典，自家講阿門。 阿門。 上帝祝福大自家。呀，兄弟姊妹們，這下6點有後生人个聚會，有孫子樣人恁大10過歲，到幾歲都可以喊佢來，到堂帶牽帶佢來，送佢來，也得到上帝个恩典。呀，韶早自家9點半分聚會，6點一場。上帝祝福大自家，哈利路亞，阿門。